డెలివరీ అయిన తర్వాత 6 మంత్స్ తర్వాత నా వెయిట్ చెక్ చేసుకుంటే మార్నింగ్ లిటరల్లీ 85 కేజెస్ క్రాస్ చేశా అనమాట. సో, ఇదిగోండి నా వెయిట్. సో, నేను గట్టిగా ఫిక్స్ అయ్యాను. 1 మీల్ ఏ డే ఛాలెంజ్ నేను 75 కేజెస్ రీచ్ అయ్యే వరకు చేద్దామని. సో, 1 మీల్ ఇట్లా ఉంటది. ఏ రోజు ఇంకా నేను ఫుల్ ప్రిపేర్డ్‌గా లేను. సో, నెక్స్ట్ డే నుంచి ప్రిపేర్డ్‌గా అయితే నేను వీడియోస్ చేస్తా. యాస్ మచ్ యాస్ పాసిబుల్ వాటర్ అయితే తాగుతూ సో, ఎన్ని రోజులు కంటిన్యూ చేస్తానో తెలీదు. 1 మీల్ ఏ డే చేద్దాం అనుకుంటున్నా. 75 కేజెస్ ఈజ్ మై టార్గెటెడ్ వెయిట్. నేను డెలివరీ టైంకి డెలివరీ బెడ్ మీద ఉండేపాటికి 96 కేజెస్ ఉన్నా. సో, 10 కేజెస్ ఆర్ 11 కేజెస్ అనేవి ఆఫ్టర్ డెలివరీ వెయిట్ లాస్ అయ్యాను. అది నాకు తెలియకుండానే అయ్యాను. సో, ఇక్కడ నుంచి 75 కేజెస్ అనేది నేను రీచ్ అయ్యే వరకు ఈ 1 మీల్ ఏ డే చేద్దాం అనుకుంటున్నా. సో, చూద్దాం. ఇలా వీడియోస్ రికార్డ్ చేయడం వల్ల అట్లీస్ట్ చీట్ చేయకుండా అయితే ఆ టార్గెట్ వెయిట్ రీచ్ అవుతా అని వీడియోస్ అయితే చేస్తున్నా.